สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็มีธรรมะมาฝากคือเก่าเนาะ โอวาทธรรมจากท่านเจ้าคุณ พระภาวนาวชิราจารย์เนาะพี่น้อง บุญกิริยาวัตถุ 10 เนาะพี่น้อง บุญกิริยาวัตถุ 10 หมายถึงอิหยังว่าติ ก็หมายถึงที่ตั้งแห่งการกระทำความดี 10 ประการนำกัน เพื่อกำจัดกิเลส และนำไปสู่ความเจริญที่เป็นกุศลนั่นล่ะ มีอิหยังแหน่ลองมาฟังเบิ่งเนาะ หนึ่ง ทานามัย ก็คือการให้ทาน การแบ่งปันนั่นล่ะพี่น้อง สอง ศีลามัย คือการรักษาศีล ประพฤติดี ประพฤติงามเนาะ สาม ภาวนามัย คือการเจริญภาวนาเนาะพี่น้อง สี่ อปัจจนามัย คือการอ่อนน้อมถ่อมตนต่อผู้ใหญ่เนาะ ห้า ไวยาวัจจนามัย คือการขวนขวายในการเฮ็ดกิจที่ชอบ เว้าง่ายๆ ก็คือการที่เฮามีจิตอาสาซอย มักซอยเหลืองานคนอื่นเขานั่นล่ะ หก ปัตติทานามัย คือการอุทิศส่วนบุญของเฮาที่มีนี่ให้แก่ผู้อื่นเขานำเนาะ ให้เขามีส่วนในบุญของเฮานั่นล่ะ เจ็ด ปัตตานุโมทนามัย คือว่าจากการอนุโมทนาบุญนั่นล่ะ คือเฮาเห็นผู้อื่นเขาเฮ็ดดี เฮ็ดกรรมดี เฮ็ดความดีอิหยัง เฮาสาธุกับเขา อนุโมทนาบุญกับเขา เฮาก็มีส่วนในบุญของเขาคือกันนะพี่น้อง แปด ธรรมสวนามัย ก็คือการฟังธรรมนั่นล่ะพี่น้อง เก้า ธรรมเทศนามัย ก็คือการแสดงธรรมแบ่งปันความรู้แก่ผู้อื่นเนาะพี่น้องเนาะ 10 ทิฏฐุชุกรรมเนาะ คือการเห็นว่าความเห็นที่ถูกต้องนั่นล่ะพี่น้อง